హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియోలో మీకోసం కోల్డ్ అండ్ కాఫ్కి ఇంకొక మంచి ఆయుర్వేదిక్ రెమెడీ తీసుకొచ్చేసానండి. ఇదే కోల్డ్ అండ్ కాఫ్కి నేను ఇంకొక వీడియో చేస్తున్నాను. ఆ వీడియో చూడని వాళ్ళు చూడండి. ఈ రెమెడీకి కావాల్సిన ఇంగ్రీడియంట్స్ వచ్చేసి తులసాకులు అండ్ నల్ల మిరియాలు వాష్ చేసి కల్వంలో వేసి నూరాలండి. సో ఫ్రెండ్స్, పేస్ట్ రెడీ అయిపోయిందండి. ఇందులో వాటర్ వేయకూడదు. తులసాకులు కడిగిన తడి సరిపోతుంది. వచ్చిన పేస్ట్ని శనగ గింజంత మాత్రలు చేసుకోవాలి ఫ్రెండ్స్. వాటిని నీడలో ఆరబెట్టుకోవాలి. మాత్రలు గట్టిగా అయ్యే వరకు ఆరబెట్టుకోవాలండి. ఇవి రోజుకు 2 సార్లు వేసుకోవాలి. ఉదయం పరగడుపున వేసుకోవాలి, రాత్రి ఖాళీ కడుపుతో వేసుకోవాలి. ఇవి వేసుకున్న గంట వరకు ఏం తినకూడదు, తాగకూడదు. కషాయం చేసుకోవడానికి వీలు కాని వాళ్ళు, మనకి అవసరమైనప్పుడు ఆకులు దొరకని వాళ్ళు తులసాకులు దొరికినప్పుడే మాత్రలు చేసుకుని నిల్వ చేసుకోవచ్చు ఫ్రెండ్స్. ఎయిర్ టైట్ కంటైనర్లో స్టోర్ చేసుకోవాలి. యూజ్ చేసేటప్పుడు తడిచే తగలకుండా చూసుకోవాలి ఫ్రెండ్స్.